การรักษาศีล แล้วก็ต้องมีการฟังธรรมควบคู่กันไปนำนะ คันซั้นก็สินะ ความคืบหน้าหรือว่าความเข้าใจ มันก็สิมีพัฒนาการช้านะ เพราะว่าการฟังธรรมนี่เป็นสิ่งที่สำคัญเด้นะ เพราะว่าคันพระเจ้าพระสงฆ์นะ เพิ่นบ่บอกบ่เว้าเกี่ยวกับเรื่องธรรมะคำสอนของพระพุทธเจ้า เว้าเกี่ยวกับเรื่องการให้ทาน การรักษาศีล การภาวนาต่างๆ คำสอนพระพุทธเจ้าต่างๆ นี่นะ เฮาก็สิจะบ่ได้รู้จักนะ เพราะว่าก็สิเฮาไปอ่านเอง ไปอ่านจากหนังสือ อ่านจากตำรานะ เฮาก็ยากอยู่นะ ผู้ที่สนใจสิไปอ่านเอง แต่ว่าในเมื่อเฮาได้มีการเข้ามาวัดนะ มีพระเจ้าพระสงฆ์เว้าเกี่ยวกับเรื่องบุญบาป นรกสวรรค์ให้ฟัง ธรรมะคำสอนต่างๆ นะ เฮาก็สามารถที่จะซึมซับเข้าใจนะ ไปทีละเล็กทีละน้อยนะ พอได้รู้จักวิธีในการปฏิบัติตนปฏิบัติโตนะ ในการใช้ชีวิตประจำวัน สามารถจะเอาธรรมะข้อคิดต่างๆ เอาไปใช้นะ จั่งว่าบางหม่องบางสถานที่ ถ้าเกิดเฮาเข้าไป เฮาก็มีแต่การไปให้ทาน ไปจังหัน แล้วก็กลับเมือซื่อๆ นะ เฮาก็บ่ค่อยได้ประโยชน์ หรือว่าบ่ได้ความรู้เกี่ยวกับเรื่องพุทธศาสนาเท่าที่ควรนะ เอาไปมามันก็เกิดความห่างเหิน ความเบื่อหน่ายวัดวา เพราะว่าก็คิดว่าเข้าไปนี่ก็บ่ได้อิหยังนะ เพราะว่าบางคนเขาเจ้าก็บ่ได้เข้าใจนะ เอาไปมาก็เกิดความคิดที่ว่านะ วัดวาบ่เป็นประโยชน์นะ แก่ชาวบ้าน แก่ชุมชนจั่งซี้นะ เขาเจ้าก็บ่มัก เอาไปมาในเมื่อรุ่นพ่อแม่บ่มัก เขาเจ้าก็สอนลูกสอนหลานนะ ให้เป็นคือกัน เอาไปมาเนี่ยก็เลยมีการห่างเหินนะ วัดวาต่างๆ ศาสนาเข้าไปนะ ต่อไปมันก็เสียหายนะ เสียหายจั่งใด เพราะว่าคันบ่มีวัดวานะ พระเจ้าพระสงฆ์เพิ่นบอกสอนศีลธรรม บุญบาปต่างๆ นะ เฮาก็สิจะบ่มีขอบเขตในการใช้ชีวิตนะ คือบ่มีหลักใจในการเอาไปใช้ยับยั้งความคิด ความโลภ ความโกรธ ความหลงต่างๆ เฮาก็สิบ่รู้จักว่าเฮ็ดสิ่งนี้มันผิดศีลผิดธรรมนะ การเฮ็ดผิดศีลนะ มันสิมีความเป็นโทษนะ เพิ่นก็มีการเอาเกี่ยวกับเรื่องนรกบ้าง เอามาเป็นข้อให้เกิดความกลัวนะ คือโทษนะ จากการทำผิด จากการล่วงละเมิดนะ บาดนี้เมื่อคนนี้ได้ฟังนะ เกี่ยวกับเรื่องว่าการล่วงละเมิดศีลห้าจั่งซี้นะ เฮ็ดผิดศีล การกินเหล้าเมายา การลักขโมย ว่ามันผิดมันบ่ดีจั่งซี้นะ ถ้าเกิดกันไปเฮ็ดผิดจั่งซี้ ต่อไปเวลาคันตายไป มันสิไปตกนรกจั่งซี้นะ กลับมาเกิดบาดนี้ก็บ่สามารถมาเกิดเป็นคนได้นะ ไปเกิดเป็นเปรตซะก่อน ต่อไปต่อมาก็พ้นจากบาปมันอ่อนลง มันน้อยลง ก็มาเกิดเป็นสัตว์เดรัจฉานจั่งซี้นะ ตกไปตามลำดับนะ คือมีความตกต่ำนะ นี่คือโทษของการประพฤติผิดศีลนะ นี่เพิ่นเอาเรื่องธรรมะเกี่ยวกับเรื่องศีลต่างๆ จั่งซี้ เอามาเว้าสู่ฟัง เฮาก็เกิดความกลัว เกิดความย้าน เกิดความหวาดสะดุ้งนะ เฮาก็บ่กล้าในการจะทำบาปทำกรรมได้โดยง่าย แล้วบาดก็มีการเอาเกี่ยวกับเรื่องสวรรค์บาดนี้ ในเมื่อเว้าเกี่ยวกับเรื่องโทษการเฮ็ดผิดศีลน่ะ เพิ่นก็มาเว้าเชิดชู หรือว่าเว้าให้กำลังใจแก่ญาติโยมผู้ที่กำลังปฏิบัติให้ทาน รักษาศีล ปฏิบัติศีลแปด ศีลอุโบสถต่างๆ นะ โดยรวมความน่ะคือการสร้างคุณงามความดีต่างๆ นะ ก็คือว่าการสร้างดีต่างๆ จั่งซี้นะ ผลตอบแทนก็คือสามารถที่จะตายไป ไปเกิดสู่สวรรค์นะ สวรรค์หกชั้นนะ เพิ่นก็เว้าไล่มานะ หนึ่งชั้น สองชั้น สามชั้นนะ จาตุม ดาวดึงส์ ยามา ดุสิต นิมมานรดี ปรนิมมิตวสวัสดีนะ ก็มีความสุข มีความปราณีต แต่ก็แตกต่างกัน ตัวนี้คือการเว้าคุณ หรือว่าประโยชน์ ผลตอบแทน จากการที่จะได้รับจากการให้ทาน จากการรักษาศีล จากการภาวนานะ คือการทำความดีนั่นแหละนะ บาดนี้ผู้ที่กำลังปฏิบัติความดีอยู่นะ จั่งค่อยสิมีกำลังใจในการจะสร้างดีนะ คันซั้นเฮาก็บ่ฮู้จักผลตอบแทนที่จะได้รับ หรือว่าอานิสงส์ที่จะได้รับจากการทำความดี คุณงามความดีต่างๆ นะ เฮาก็สิบ่มีแรงจูงใจ บ่มีแรงผลักดัน บ่มีแรงขับเคลื่อนนะ ในส่วนนี้ส่ำกับเฮาทำการทำงาน ปลูกยาง เฮ็ดมันจั่งซี้นะ เฮาก็ต้องฮู้จัก เฮาก็ต้องฮู้จักว่าการปลูกยาง ปลูกมัน ปลูกบักทุเรียนต่างๆ เหล่านี้นะ เฮ ฮาก็จะได้ผลตอบแทนคือผลผลิตนะ ออกมา เฮาก็สามารถเอาไปขาย แล้วก็ได้เงินมาเป็นมูลค่านะ มากน้อยก็ตามผลผลิตที่มันเกิดขึ้น นั่นเฮาจั่งค่อยสิมีกำลังใจในการที่จะทำการทำงานนะ การสร้างอาชีพต่างๆ นี่ในส่วนนี้ นี่แหละ ถ้าเกิดคันขาดแรงจูงใจ ขาดผลตอบแทนต่างๆ เฮาก็บ่มีความหวัง หรือว่าบ่มีความหวังในการจะทำนะ ความหวังหรือว่าความเป้าหมายนั่นละนะ ผลตอบแทนนั่นละนะ แล้วแต่สิใช้ภาษาศัพท์มันนะ นี่คือการบุญกุศลต่างๆ การสร้างดีรูปแบบต่างๆ นะ เฮาก็จั่งค่อยสิจะมีกำลังใจในการสร้างดีนะ ความหมายคือว่าให้กำลังใจแก่ญาติโยมผู้กำลังปฏิบัติดีอยู่นะ ในส่วนนี้ แล้วก็มีการบอกกล่าวเกี่ยวกับเรื่อง อย่าประมาทในวัยนะ ในวัยส่ำกับอันพ่อใหญ่เป้ ยาย พ่อใหญ่ดำ จั่งซี้นะ ก็มีธรรมะสำหรับผู้ที่ป่วย ผู้ที่อายุเยอะ อายุหลายนะ เพิ่นว่านั่งใกล้ฝั่งนะ ยืนใกล้ฝั่ง นั่งใกล้ห้วยนะ มันใกล้สิย้อยลงสู่น้ำนะ โดยศัพท์นะ ก็คือโดยความหมายก็คือว่า ใกล้จะถึงเวลาแล้วนะ ใกล้เวลาที่จะเบิดอายุขัยแล้วนะ เฒ่าไปแล้วนะ คันบ่มีผู้มาบอกนะ คันพระบ่บอก บ่มีคนบอกจั่งซี้ เฮาก็สิประมาทอยู่คือเก่านะ เคยเล่น เคยกิน เคยเที่ยวอยู่ แต่เป็นหนุ่ม เป็นวัยกลางคนนะ เฮาก็สิใช้ชีวิตอยู่แบบนั้นไปจนกว่าเฮาที่จะตายไป โดยที่บ่คิดว่าเจ้าของจะต้องตายไปไวๆ จั่งซี้นะ ก็คิดว่าคือสิบ่ตายง่ายนะ ก็กินเล่นเที่ยวเป็นธรรมดา ก็บ่หมั่นในการสร้างบุญ หรือบ่มีความคิดในการที่จะสร้างบุญกุศลไว้นะ แต่ว่าในเมื่อได้มีพระเจ้าประสงค์บอกกล่าวข้อธรรมะต่างๆ นะ ให้เกิดความบ่ประมาทนะ เฮาก็สามารถที่จะฉุกคิดขึ้นมาได้ว่า โอ้ นะ เฮาใกล้สิจะเบิดวาระ เบิดชีวิต เบิดอายุขัยแล้วตั๊ว จั่งซี้นะ นะ เฮาควรที่จะสร้างบุญไว้นะ ให้ได้มากที่สุดในขณะที่ยังมีลมหายใจอยู่ ในขณะที่ยังสามารถเดินได้ ย่างได้ เว้าได้นะ สามารถทำต่างๆ นี้ได้ แม้นสิบ่แข็งแรงคือผู้หนุ่มเขาเจ้า แต่ว่าก็เฮ็ดให้ได้เต็มที่ ตามที่มันมีกำลังในขณะที่ก่อนที่จะเบิดวาระไปนะ ก็คือการสร้างดีนะ การให้ทานนะ สัมมามัจจังหันจั่งซี้นะ คันเฮามัวตั้งแต่ว่านะ รอให้มันดีขึ้นมาซะก่อน แข็งแรงขึ้นมาซะก่อนนะ ง่ายซะก่อนนะ เอาไปมาแล้วบาดชีวิตของเฮาเนี่ยมันก็บ่รอท่าของเฮา อายุเฮามันก็ล่วงไปเรื่อยๆ มื้อหนึ่งคืนหนึ่งผ่านไป มันก็กินชีวิตของเฮานี่ให้ค่อยสั้นไปเบิดไปเรื่อยๆ นะ โดยที่เฮาบ่รู้โตนะ ในส่วนนี้จะว่าในขณะปัจจุบันนี่ละนะ ในขณะที่มีโอกาสนะ ก็พยายามสร้างนะ ให้มันได้มาก ให้มันได้ดีที่สุดนะ การให้ทานมาจังหัน การใส่บาตรหยาดน้ำต่างๆ ก็เป็นการสร้างดี เป็นการสร้างบุญไว้ เพื่อหยัง เพื่อว่าต่อไปเฮาสิได้กินได้ใช้นั่นล่ะ บ่ได้สร้างเพื่อผู้อื่น บ่ได้สร้างเพื่อลูกเพื่อหลานดอกนะ การสร้างบุญน่ะ สร้างให้เพื่อเจ้าของจะมีกินมีใช้นะ ในวันข้างหน้า ในภพหน้า ในชาติหน้านะ เพราะว่าคันเฮาบ่มีบุญ บ่มีกุศล บ่มีการให้ทานนะ ในส่วนนี้ ต่อไปเฮาสิตกระกำลำบาก ไปเกิดภพหน้าชาติหน้านะ เฮาก็สิเป็นผู้ที่อัตคัดอึดอยากนะ เป็นผู้ที่บ่มีอาหารการกิน เป็นอยู่ด้วยความลำบากนะ ดิ้นรนไฮ่นาสาโทต่างๆ สมมุติคันมาเกิดเป็นคนอีกนะ ก็จะอยู่ประเทศที่แห้งแล้งแค้นนะ ฝนน้ำอิหยังต่างๆ ฝนก็บ่ตก อาหารการกินก็มีความลำบาก กินอึดอยากๆ นะ ในส่วนนี้การกลับมาเกิดเป็นคน ถ้าเกิดได้กลับมาเกิดเป็นคนก็สิเป็นแนวนั้น มีความทุกข์ บางครั้งก็ไปเป็นขอทาน นั่นเพราะหยัง เพราะว่าผลคือบ่เคยให้ทานไว้นะ แล้วก็มาเกิดเป็นสัตว์ สาวาสิ่งนะ ก็บ่มีเจ้าของนะ สมมุติว่าคันมาเกิดเป็นหมา สมมุติเนาะ เกิดเป็นหมาก็บ่มีเจ้าของดูแลรักษานะ ก็ไปหาคุ้ยขยะกิน นั่นเพราะหยัง เพราะว่าบ่เคยให้ทานไว้ก่อนนะ นี่แหละคือผลนะ ผลประโยชน์หรือว่าผลตอบแทนจากการให้ทานนะ แต่ว่าเฮาก็ควรที่จะหมั่นในการให้ทานไว้ เพื่อให้เฮาเป็นผู้ที่บ่อึดบ่อยาก บ่ตกระกำลำบาก เกิดชาติใดภพใดเป็นคนก็ดี เป็นสัตว์ก็ดีนะ ขอให้มีความร่ำรวย บ่อึดกินบ่อึดอยากนะ เป็นสัตว์ก็มีแนวกินแนวอยากนะ บ่อึดบ่อยาก เป็นคนก็เป็นผู้ที่เกิดขึ้นมาแล้วก็ พ่อแม่ก็สร้างไว้ให้ก่อนนะ ร่ำรวยไว้ก่อน มาเกิดขึ้นมาแล้วก็อยู่ในครอบครัวที่มีความสุขนะ มีความร่ำรวยนะ เฮาเกิดขึ้นมาก็เสวยความสุขเอาเลยนะ ในส่วนนี้ นี่เพราะว่าการให้ทานนะ ในส่วนที่เฮาก็ได้ยินนะ ฮู้ผลตอบแทนจั่งซั้น เฮาก็ยังพอสิสามารถจะหมั่นในการสร้างดีนะ ไปเรื่อยๆ นะ จนกว่าชีวิตจะสิ้นไปนะ แล้วก็ต่อไปอีก ถ้าเกิดก็สามารถที่จะรักษาศีลได้นะ ก็ให้พยายามรักษาศีลนะ ศีลห้าก็ดี ศีลแปด ศีลอุโบสถก็ดีนะ หมั่นพยายามในการรักษานะ แล้วบ่แม่นรักษาเพื่อผู้ใดดอก รักษาเพื่อเจ้าของนั่นล่ะนะ ให้เจ้าของได้นะ ต่อไปเวลามาเกิดเป็นคนนะ เป็นสัตว์ก็ดีนะ ให้มันมีรูปร่างหน้าตาที่สวยงาม บ่พิกลพิการนะ อวัยวะครบ 32 นะ ในส่วนนี้เฮาจั่งค่อยสิเป็นผู้ที่นะ รูปร่างดี หน้าตาสวยงามนะ ในส่วนนี้ นี่แหละคือผลจากการให้ทานก็ดี การรักษาศีลนะ อาตมาก็เลยบรรยายเกี่ยวกับเรื่องประโยชน์นะ จากการเข้าวัด เข้าวาต่างๆ แล้วก็มีประโยชน์จากการฟังธรรมนะ เป็นการฟังธรรมเนืองๆ นะ มันจะไปกระตุ้นเตือนความรู้สึกของเฮาเรื่อยๆ นะ การฟังเทื่อเดียวแล้วมันก็บ่แล้วเด้นะ ฟังเทื่อเดียวมันก็ลืมไป ต้องอาศัยการฟังเนืองๆ นะ พระก็บอกไปคือเก่านี่แหละ เว้าเรื่องศีลบ้าง เรื่องธรรมบ้างนะ การให้ทาน รักษาศีล สมาธิ ปัญญาต่างๆ นะ เว้าความเก่านี่นะ แต่ว่าเว้าไปเรื่อยๆ เว้าธรรมะพุทธเจ้า เฮาก็ฟังไปเรื่อยๆ นะ ต่อไปบาดเวลานี่ เฮามีความสามารถ หรือว่าอินทรีย์แก่กล้าเนี่ย เฮาก็สามารถที่จะเฮ็ดได้ดีขึ้นกว่าเก่านะ ในส่วนนี้นะ คันบ่ฟังแล้วก็คือจั่งอาตมาเว้าว่าหั่นนะ คือพ่อใหญ่เป้นะ ถามลาวว่านะ จำได้อยู่บ่ บทสวดมนต์ธรรมวัตรนะ ลาวก็ตอบว่า ก็ลืมแน่นี่ล่ะ นั่นเพราะหยังนะ เพราะว่ามันบ่ได้ทบทวนอยู่เนืองๆ นะ มันก็ลืมนะ อันนี้คือกันนะ เกี่ยวกับเรื่องจิตใจที่มีความรู้สึก ถูกผิดดีชั่วต่างๆ คันเฮาขาดจากการฟังธรรม มันก็คือกันกับการสวดมนต์นะ คันบ่ได้ฟังเนืองๆ นะ มันก็เริ่มเลื่อนไปนะ ก็บ่ย้านบาปย้านกรรม แล้วก็บ่อยากทำความดีนะ แต่ว่าต้องอาศัยการฟังเนืองๆ เฮาจั่งค่อยสิเป็นผู้ที่อยากทำดี แล้วก็เป็นผู้ที่ย้านบาปย้านกรรมนะ ต่อไปเฮาก็สิเป็นผู้ที่มีความสุขมากกว่าความทุกข์ อาตมาก็เลยกล่าวธรรมะสาระปันพระมื้อนี้ไว้นะ คงเพียงสมควรนะ ต่อไปก็